우와. 우와. 우와, 이거 뭐야? 이렇게 큰, 나 처음 봤어. 우와. 진짜 귀여운 메일이 한 통 왔는데요. 우와, 그럼 뭐냐? 아니, 그건 누가 이렇게 만들었대? 다솜이네 내 가족. 우리 가족은 엄마, 아빠, 동생 나 모두 4명입니다. 우리 가족은 망나니를 좋아해요. 그 메일이 저희 큰딸이 초등학교 1학년인데 학교 가서 이렇게 써왔네요. 집에서 매일 TV로 틀어놓다 보니 완벽도 따라합니다. 이야. 그래도 앞에 유튜버라고 좀 붙여주지. 선생님이 오해하지. 더운데 건강 챙기면서 즐거운 영상 보여주세요. 화이팅! 이렇게 적어주셨는데 너무 귀여운데요? 이야, 그 센스 있네. 이야, 그러니까요. 그럼 다솜이를 위해서 우리도 뭐라도 해야 되는 거 아닙니까? 해야지, 당연히. 해야 되겠죠? 어. 그러면은 무언가 하러 가시죠. 출발! 여러분들 할롱발롱 반갑습니다. 망난입니다. 삼촌 이건 모자 어때요? 너무 좋은데요? 우리 구독자 노신사 형님께서 이렇게 또 모자를 만들어 주셨습니다. 이 뒤에 할롱발롱도 있다. 할롱발롱 보여요? 아니, 보여. 이렇게 또 정성스럽게 모자를 선물해 주셨는데 어떻게 안 쓸 수가 있습니까? 다시 한번 우리 노신사 형님 감사드립니다. 그리고 아까 전에 출발 전에 말씀드렸다시피 오늘은 다솜이를 위해서 대물 사냥을 해볼 생각입니다. 다솜아, 망나니 삼촌 응원해줘. 오늘 다솜이를 위해서 고기 잡습니다, 삼촌. 오케이, 다솜아 파이팅! 오늘 다솜이를 위한 미끼 싱싱한 큰바다 수산 개불입니다. 싱싱한 개불을 바로 꼽도록 하겠습니다. 자, 개불 꼬지 들어가 주자. 개불 깨기 완벽. 이제 준비가 다 했거든요. 다솜이를 위한 첫 번째 캐스팅 하겠습니다. 불꽃 캐스팅. 불꽃 캐스팅 완벽. 핸드폰 조심해. 돌 소리. 핸드폰 조심해. 돌 소리. 오. 뭐야? 던지자마자 10초에 입질했어. 10초 만에. 이야, 다솜이가 어복을 주는 모양입니다. 지금 초반에 입질 바로 와서 기분은 좋습니다. 큰 입질은 아니었는데 달달달달 떠는 입질. 한번 기다려 보겠습니다. 야야야야. 왔어, 입질? 오. 유정이한테 입질 왔어요? 4번 유정이 뭐 있나요? 이야. 자, 여러분들 아까 4번에 유정이 입질이 왔잖아요. 한 10분 동안 더 이상 입질이 없는데 미끼 확인도 해볼 겸 한번 후킹 해보겠습니다. 여기가 또 여밭 지형이라서 고기가 박혀 있을 수도 있거든요. 자. 후킹. 오, 있다. 후킹. 오, 있다. 후킹. 오, 있다. 후킹. 오, 있다. 있다. 오, 와, 깨내있네. 오, 살짝 깨냅니다. 뭐야 이거? 와, 물고 있었어. 와, 무언가가 사이즈가 꽤 좋아요. 뭐야 이거? 어떤 물고기길래? 우와, 이거 뭐야? 이렇게 큰 쏨뱅이 나 처음 봤어. 우와, 대물 쏨뱅이입니다. 우리 다솜이 나이. 왠지 지금 비 올 것 같아갖고 좀 불안합니다. 먹구름이 엄청 몰려오네. 약간 한번 들고 느껴보겠습니다. 와, 있는 것 같아. 오, 있어.
있습니다. 오, 있어. 오, 있어. 야. 이야, 물고, 아우, 사이즈 꽤 되는 것 같은데. 자, 와라. 뭐야? 어떤 물고기야? 오, 가려. 오. 잠시만요. 이야, 뭐야 이거? 이야, 요 작은 노래미가 그렇게 크게 입질한다고? 이야, 힘 좋네. 정말 힘 좋아. 이야, 요거는 바로 방생해야죠. 방생해야지. 자, 요 노래미는 방생하도록 하겠습니다. 노래미 방생! 짬낙 자체가 힐링이니까는 가서 얘기를 하시고 입질. 와, 오랜만에 입질아. 정말 오랜만에 입니다. 한 번 더 박아라. 살짝 그 신발이 한번 해볼게요. 여밭에 박힌 느낌 같기도 하고. 와, 여밭에 딱 박혔네. 빠졌다. 오, 있는다. 오, 있다. 오, 있다. 오, 있어. 박혔다, 여밭에 박혀서 그랬구나. 자. 여밭에 박혀갖고, 야, 입질이 없었는가봐요. 근데 그렇게, 잠시만요. 뭐야, 이거? 여밭에 박혀갖고, 풀을 칭칭 감고, 아기 쏨뱅이가 욕심도 많네요. 개불을 한 입에 담겼네. 와, 개파이라서 많이 내려가지는 못하니까 바로 방생해 주도록 하겠습니다. 방생! 바람이 엄청나게 터졌습니다. 낚시가 하기 불가능할 정도로 터져서 지금 오늘은 이만 낚시를 접어야 될 것 같습니다. 다솜이 큰 고기 잡아줘야 되는데 어쩌노? 바람은 이길 수가 없네. 갯바위에서 낚시를 하고 나서도 자기가 가져온 쓰레기는 쓰레기 봉투에. 여러분들 할롱발롱 반갑습니다. 망난입니다. 오늘도 우리 다솜이를 위해 출조를 나왔습니다. 빨리 포인트로 가 보겠습니다. 오늘 말고도 사실 한 2번 정도 더 출조를 했습니다. 그런데 다 꽝이었어요. 한 번은 짬낙이었고 한 번은 제대로 했었는데 냉수대 때문에 입질조차 없더라고요. 오늘은 기필코 잡아서 대물을 잡아서 다솜이에게 보내주도록 하겠습니다. 비가 오는데도 갈매기는 비 맞으면서 있네요. 방수되나? 갈매기들 방수되나? 바다에 빗방울이 떨어지고 있습니다. 오늘도 다솜이를 위한 대물 미끼. 자, 개불 꼽아주자. 아, 오늘 개불 너무 좋은데요? 싱싱하네. 네. 자, 개불 들어가주자. 오, 잘 꼽혔네. 개불 끼우기 완벽. 오늘도 빨리 캐스팅 해보겠습니다. 오늘도 다솜이를 위하여 가자. 불꽃 캐스팅. 불꽃 캐스팅 완벽. 4번. 우와, 왔다. 여기 여밭인데, 일로 돌아야 돼. 와, 이쪽으로 돌아가야 돼. 자, 여기서 승부 보도록 하겠습니다. 오, 힘을 깼는데 힘 깼습니다. 자, 첫 번째 고기 다솜아 삼촌 잡는다. 우와, 참돔이다. 우와, 참돔이다. 잡았다.
나이스 해냈어. 오 3번. 한번 그 먹방을 좀 보여줘 걔들한테. 제가 개불 어떻게 먹는지 보여줄까요? 먹어 보여줘야 얘들도 그렇게 확. 어? 한 입에 쏙 얹어 보면 되는데. 물고기도 다시밥 시키라 그래. 마지막 한번 배워갈까요? 그럼 이놈의 짭식들. 조금 더 기다려보자. 조금만 기다려볼까요? 야채 가자. 너무 감사. 요거는 한번 먹고. 뭐 있다. 있다. 뭐야? 자동빵이다. 맛있는 자동빵이다. 자동빵. 진짜 빵. 진짜 빵. 진짜. 맛있는 빵이다. 이야 이거 빵이다 빵. 이야. 딴 거 오면 안 된다. 이야 잘했어 이제. 바꿨어. 오늘 무슨 일이야? 오늘. 이야 줄도 안 꼬고 이렇게 가자. 이야. 이봐봐. 줄도 안 꼬였어요. 야, 너 왜 그러니? 너 왜 그랬니, 너? 왜 그래? 그래도 기분 좋게 왜 그러니? 야, 자동빵 나이스. 들어가 있어. 오. 야. 나도 감사해야지. 정말 감사해지는 거야? 네. 같이 감사해지는 거예요. 오. 거짓말 하지 마. 왔어. 이야. 거짓말 하지 마. 왔어. 이야. 거짓말 하자마자 왔어. 오, 사이즈 좀 괜찮은 것 같은데. 이야. 먹어. 뭐냐, 보자. 먹어. 장어다, 장어. 우와, 장어 사이즈 봐. 진짜 좋네요. 오늘 안 줘. 너무 좋은데? 베베 꼬네요. 베베 꼬고 있습니다. 이야. 이렇게 쓰레기를 버리면 어복도 옵니다. 쓰레기는 집으로. 오. 내장을 빼주도록 하겠습니다. 요렇게 꼬득꼬득 말려서 줘야죠. 소금 짜지 않게 굵은 소금을 살짝 뿌려주도록 하겠습니다. 또 제가 다솜이한테 또 다른 요리를 만들어 주려고 하니까 또 아이다 보니 또 안 먹을 수도 있잖아요. 그럼. 예를 들면 매운탕이나 찜이나 이런 걸 만들어 주면은 안 먹을 수도 있기 때문에 아이들한테 가장 잘 먹는 거 구이 알겠습니까? 꾸이. 꼬독꼬독 말려서 주자고요. 혹시나 벌레가 달라들까봐 망에 넣어가지고 또 다시 바구니에 다시 넣도록 할게요. 이러면은 팔이 안 달라들겠죠? 그렇지. 못 들어가겠죠? 잘 말려주도록 하겠습니다. 다솜이가 내일 오기로 했으니까 하루 동안 잘 말려주도록 하겠습니다. 우선은 다솜이가 먹기 좋게 이렇게 한 개씩 이렇게 3개 진공 포장했어요. 어때요? 야우 멋있겠다. 잘했죠. 잘 먹기도 됐어. 편하겠고. 너무 잘 됐어. 자, 거기에다가 우리 다솜이 나중에 낚시 꿈나무대라고 이렇게 어린이용 낚싯대 이렇게 하나 준비했습니다. 다솜이 좀 이따 얼굴 보고 나면은 전해주도록 할게요. 얼마나 좋아하겠어요? 너무 좋아하겠다. 자, 우선은 싱싱하게 갖고 가기 위해서 좀 아이스박스에 담자고요, 삼촌. 그놈 참 실하네. 실하죠. 손병이 크다, 야. 너무 크다. 자, 이러면은 완벽. 사실 이게 뭐라고 이렇게 긴장되지? 네, 잡아도 돼요. 네, 괜찮아요. 네, 이게 장사해주세요. 안녕. 아니, 떨린다. 네, 맞네. 이거 진공 포장 해놨거든요. 이렇게 해갖고. 또
참돔 그거 한 마리 하고 요거 그거 덤뱅이 큰 거 한 마리 하고 와. 그다음에 나도미 선물 같이 이걸로 낚시해야 된다. 와 대박. 고마워. 아니. 이야, 다솜이 행복하겠네. 또 고기 잡아먹을까? 야, 너 벌써 예약했냐? 너 벌써 예약했어? 이야. 이거 들 수 있나? 우와 이때다. 아이고. 아이고야 배만 조심하십시오, 영천까지. 아유. 아